Hey guys, welcome back to my another video. अभी पूरा 31st का पार्टी चल रहा है, ये देख सकते हैं आप लोग, अभी इसको काटने वाला है और हैप्पी न्यू ईयर सबको। ओए साल कुने कुने रे মাথা বিষাই গল বক জ্বলা শুনি শুনি আলু খাবি
কেলে মাথাত ধৰি খুই দিব লাগিব বেছি না হম খালি পিকনিক আছে তিনি বৰ বাবু পানী দিয়ে পানী দিয়ে বাবু ডাঙৰ পানী দে এইটো একত্ৰিশ নিমখ লাগিব জানো কিয় কিন্তু Thank you.
লাগে দুমসমা দুখি উপরা কি হলে বড় লাগে পানির বটল ও গগি কয়ে জনি সাবি ও ধুনিয়া সুয়ালি লাগে যদি বড় না ও এখন বিহুতে ভাবি তুমি নাচনি তোমাকে গুছি যা তোমাকে শুনি তুমি খতম বাই বাই টাটা।